사랑하는 성도 여러분, 오늘도 새벽을 깨워 주님 앞에 나온 여러분을 축복합니다. 오늘 우리가 함께 묵상할 말씀은 고린도후서 9장 10절입니다. 심는 자에게 씨와 먹을 양식을 주시는 이가 너희 심을 것을 주사 풍성하게 하시고 너희 의의 열매를 더하게 하시리니. 바울 사도는 이 말씀을 통해 심는 자에게 주시는 하나님의 놀라운 은혜를 우리에게 가르쳐주고 있습니다. 이 말씀은 단순히 농사하는 농부의 비유를 넘어 우리의 신앙생활과 헌신의 태도에 대해 깊은 영적 교훈을 담고 있습니다. 우리가 풍성한 열매를 맺기 위해 말씀을 통해 어떻게 해야 하는지 살펴보겠습니다. 먼저 이 말씀 앞에 우리는 세 가지 질문을 던져보아야 합니다. 첫째, 나는 지금 무엇을 심고 있는가? 하나님께서는 우리에게 심을 것과 양식을 주셨습니다. 그것은 우리의 시간, 재능, 물질, 그리고 믿음과 소망과 사랑입니다. 우리는 매일 무엇을 심고 있나요? 혹시 불평과 원망, 미움의 씨앗을 심고 있지는 않습니까? 갈라디아서 6장 7절을 말씀합니다. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 우리가 하는 말과 행동이 곧 우리가 심는 씨앗입니다. 그러므로 우리는 믿음으로 말하고 소망 가운데 기도하며 사랑으로 행동해야 합니다. 믿음과 소망과 사랑 그리고 감사로 하나님이 주신 것을 씨앗으로 심는 성도가 되시기를 주님의 이름으로 축복합니다. 심는 대로 거둔다는 진리를 기억하며 하나님께서 기뻐하시는 것을 심는 하루가 되시기를 소망합니다. 둘째, 누가 심을 것을 주시는가? 성경은 분명히 말씀합니다. 심는 자에게 씨와 먹을 양식을 주시는 이는 바로 하나님이십니다. 우리가 가진 모든 것은 다 하나님의 은혜입니다. 우리는 빈손으로 왔고 빈손으로 돌아갈 것입니다. 지금 우리의 소유가 많고 적음을 떠나 우리가 가진 것은 모두 하나님께서 은혜로 주신 것입니다. 그리고 하나님이 주신 것의 일부는 우리가 사용할 양식으로 주셨고 또 일부는 더 큰 것을 거두기 위해 심을 수 있는 씨로 주셨습니다. 심지 않고 거둘 수는 없습니다. 그렇기에 내게 속한 것이 하나님의 것임을 인정하고 그분의 영광을 위해 사용할 때 하나님은 우리의 손에 심을 것을 더욱 풍성하게 부어주실 것입니다. 셋째, 하나님은 무엇을 더하게 하시는가? 하나님은 우리가 심은 것을 통해 너희 의의 열매를 더하게 하십니다. 여기서 의의 열매는 단순히 물질적 풍요를 의미하지 않습니다. 그것은 하나님과의 관계 안에서 맺어지는 성품의 변화, 영혼의 구원, 그리고 무엇보다 하나님 나라의 확장을 의미합니다. 우리가 작은 씨앗을 심을 때 하나님은 그것을 통해 우리의 삶을 변화시키고 우리의 이웃을 구원하는 큰 열매를 맺게 하십니다. 사랑하는 성도 여러분, 우리는 심음으로 시작되는 축복의 통로로 쓰임받아야 합니다. 사랑하는 성도 여러분, 이 말씀을 통해 우리는 깨닫습니다. 심음으로 시작되는 축복이 있다는 것을. 하나님은 심는 자를 찾으십니다. 아무것도 심지 않고 거두기를 기대하는 것이 아니라 우리가 가진 작은 것을 믿음으로 심을 때 하나님은 그 심음을 통해 우리에게 더 풍성한 의의 열매를 맺게 하실 것입니다. 새벽 이슬 같은 우리의 작은 헌신이 하나님 나라의 미랄이 되기를 소원합니다. 기도하고 섬기고 사랑하며 오늘도 심는 자의 삶을 살아갑시다. 그럴 때 주님은 우리의 삶을 통해 당신의 놀라운 역사를 이루어 가실 것입니다. 기도하겠습니다. 은혜와 사랑이 풍성하신 하나님 아버지, 이 새벽 주님의 말씀 앞에
저희를 불러주셔서 감사합니다. 우리에게 심을 씨앗과 먹을 양식을 주시는 주님의 은혜를 찬양합니다. 때로는 세상의 염려와 걱정으로 인해 심을 것을 움켜쥐고만 있었던 우리의 부족함을 용서하여 주옵소서. 하나님 아버지, 이제는 하나님께서 우리에게 주신 시간과 재능, 물질, 그리고 사랑을 믿음으로 심게 하여 주옵소서. 우리의 작은 헌신이 주님의 손에 들려 풍성한 의의 열매로 맺히게 하시고 하나님 나라의 귀한 미랄이 되게 하여 주옵소서. 오늘 하루의 삶 속에서 심는 자의 기쁨을 누리게 하시고 우리를 통해 주님의 영광이 온전히 드러나게 하여 주옵소서. 이 모든 말씀 우리를 구원하신 예수 그리스도의 이름으로 기도합니다. 아멘.